이 소리는 일상일까요? 아동학대의 신호일까요? 여러분은 지금 어떤 소리를 듣고 계신가요? 오늘 우리는 생활소음이 인지능력에 미치는 영향이란 주제로 사람들을 초대했습니다. 그리고 몇 가지 소리에 관한 퀴즈를 드렸습니다. 함께 들어볼까요? 여러분도 맞춰보세요. (1번과) (2번) 정답을 공개합니다. 여러분도 맞추셨나요? 이제 (3번과) (4번의) 정답을 보여드리겠습니다. 아동학대의 소리는 생활소음과 크게 다르지 않습니다. 조금만 더 의심해주세요. 아동학대, 당신의 착한 의심이 필요합니다. 어떤 소리를 들으셨나요? 아동학대의 소리는 생활소음과 크게 다르지 않습니다. 조금만 더 의심해주세요. 아동학대, 당신의 착한 의심이 필요합니다. 안녕하세요. 오늘 제가 소개할 공익광고는 공익광고협회가 제작한 어떤 소리가 들리시나요? 시리즈입니다. 이 광고는 겉보기엔 평범한 일상 속 소리들이 실제로는 아동학대의 신호일 수 있다는 강력한 메시지를 전합니다. 소리를 중심으로 한 표현 방식이 매우 독특해서 광고를 보는 내내 생각할 거리를 주는 작품이었습니다. 이 광고는 소리만으로 전달되는 이야기입니다. 일상의 소음처럼 들리지만 반복되면 점차 불편한 감정을 유발하죠. 그리고 결국 그 소리가 아동의 울음과 고통이라는 것 알게 됩니다. 이 광고는 설득 전략 면에서 감각적 접근을 택하고 있습니다. 청각에만 의존하면서 상상력을 자극하고 시청자 스스로 판단하게 만드는 구조입니다. 또한 공감과 참여를 동시에 유도합니다. 마지막 내레이션 조금만 더 의심해주세요는 우리가 더 관심을 가져야 함을 강조합니다. 영상에서 보시다시피 이 광고에는 발소리, 고함, 울음 등을 반복적으로 들려줍니다. 점자 아이의 울음소리와 고통스러운 분위기를 전환됩니다. 시청자는 처음에는 일상이라고 생각하다가 후반에는 불편함과 위기의식을 느끼게 됩니다. 그래서 이 광고는 시각보다 청각을 중심으로 구성되어 시청자의 상상력을 자극하고 더 깊은 몰입을 유도합니다. 광고 내에서 설득 전략 분석을 하면 첫 번째는 감각적 접근, 청각을 중심으로 메시지를 구성합니다. 두 번째는 이성, 일상의 소리가 학대임을 알리는 반전입니다. 세 번째는 공감 유도, 아이의 목소리와 상황 사립합니다. 네 번째는 참여 유도, 당신은 어떤 소리를 들으셨나요? 질문 사립으로 참여 유도를 합니다. 이 광고는 시청자의 상상력을 자극하고 몰입감을 높이고 메시지를 뇌에 강하게 남깁니다. 또는 실제 행동을 유도할 수 있는 경각심을 심어주는 데 탁월합니다.
그래서 이 광고의 장점인 성공 요인은 네 가지가 있습니다. 시청자의 상상력과 감정을 자극하는 구성, 그리고 영상 없이도 강력한 메시지 전달, 세 번째는 반복 시리즈로 사회적 인식을 전파합니다. 네 번째는 몰입도 높은 청각 중심으로 전달 방식입니다. 그러나 이 광고에서도 아쉬운 점도 여러 가지 있습니다. 보다 명확한 행동 유도를 통해 실제 시민은 참여까지 이끌 수 있을 것이라고 생각하는데 이 부분도 아직도 아쉽다고 생각합니다. 그래서 그 아쉬운 점을 개선하기 위해 여러 가지 개선 제안을 제공해드리겠습니다. 먼저 광고 말미에 실제 신고 방법이나 사례 소개가 조금 더 보강된다면 시청자들이 더 적극적으로 행동할 수 있을 것이라고 생각합니다. 또한 Z세대가 자주 사용하는 서치나 릴스 버전도 함께 제작된다면 더 많은 연령대에서 메시지를 받을 수 있다고 생각합니다. 네, 오늘은 영상을 여기까지입니다. 이번에 제가 가져온 이 소리는 단순한 소리가 아닐 수 있습니다. 우리의 작은 관심이 아이의 삶을 지킬 수 있습니다. 감사합니다.